హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరికీ నమస్కారం అండి. గైస్, ఈరోజు వచ్చేసి నేను సెమీ ఆటోమేటిక్ మెషిన్ గురించి మీతో అయితే ఎక్స్ప్లెయిన్ చేయాలనుకుంటున్నాను. ఇది వచ్చేసి మనకి వాష్ టబ్ అండి. నెక్స్ట్ పక్కన ఉంది కదా, అది వచ్చేసి మనకి స్పిన్ టబ్, అంటే డ్రై చేయడానికండి. అంటే ఇందులో బట్టలు ఉతుకుతాము. ఇప్పుడు నేను చూపించే దాంట్లో వచ్చేసి బట్టలు అనేవి డ్రై చేస్తామండి. గైస్, మనకు వచ్చేసి అన్ని సెమీ ఆటోమేటిక్ మెషిన్స్కి ఇలా అయితే ఉండదండి. అంటే ఓన్లీ జస్ట్ క్యాప్లు అయితే రావు. దీనికైతే మనకి ఫ్రంట్ పైన క్యాప్ అనేది కూడా వచ్చింది. ఓన్లీ వాష్ టబ్కి అయితే క్యాప్ వచ్చి పక్కన పెట్టేసుకునేలాగా ఉంటుంది. ఇదేంటంటే మనకి దానికి అటాచ్డ్. నెక్స్ట్ వచ్చేసి చూసారు కదండి, ఇది వచ్చి మనకి వాటర్ ఇన్లెట్ అనమాట. వాష్ అండ్ పక్కన వచ్చి చూసారు కదా, వాష్ అండ్ స్పిన్. ఫస్ట్ నేను మీకు వాష్ అనేది చూపిస్తాను చూడండి. మనం వాష్లో పెడితే ఏంటంటే వాటర్ అనేది మనకి ఉతుకుతాం కదండి, బట్టలు ఉతికి ఆ టబ్లోకి అయితే, వాష్ టబ్లోకి అయితే వస్తాయి. ఇది వచ్చి మనకి ఫిల్టర్ అండి. అంటే బట్టలు ఉతికేటప్పుడు మనకి ఏమన్నా చిన్న చిన్న పోగుల్లాగా అలాగే ఏమన్నా ఉంటే ఇందులోకి అయితే వచ్చి ఉంటుందండి. నేనైతే వీక్లీ వన్స్ అనేది ఇది క్లీన్ చేసేస్తాను. దీనికి ఏంటంటే మనం జస్ట్ ఫింగర్ పెట్టి జస్ట్ కిందకి అలా ప్రెస్ చేస్తే ఇది లోపలికి అనేది అటాచ్ అయిపోతుందండి. నెక్స్ట్ వచ్చేసి మీకు వాష్ అండ్ స్పిన్ ఉంది కదా, నేను అది కూడా చూపిస్తాను చూడండి. ట్యాప్ అనేది చేంజ్ చేసి వాష్ అండ్ స్పిన్లోకి అయితే పెట్టాను. ఇక్కడ చూసారు కదా, దీన్ని మనం రైట్ సైడ్కి మూవ్ చేయాలండి. స్పిన్లోకి వెళ్ళాలంటే రైట్ సైడ్కి మూవ్ చేస్తే మనకి వాటర్ అనేది స్పిన్లోకి అయితే వస్తుంది. నేను ఇంకొకసారి మీకు చూపిస్తున్నాను. దీన్ని మనం రైట్ సైడ్ మూవ్ చేసిన తర్వాత ఈ బటన్ని మనకి వాటర్ అనేది డైరెక్ట్ స్పిన్లోకి అయితే వస్తుందండి. చూడండి, చూసారు కదా, స్పిన్లోకి అయితే వస్తుంది. నెక్స్ట్ వచ్చేసి ఇక్కడ మనకి 4 సెలెక్టర్స్ అయితే ఉంటాయి. నేను ఒక్కొక్కటిగా ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఇది వచ్చి మనకి వాష్ టైమర్ అండి. వాష్ టైమర్లో మనకి 40 మినిట్స్ అయితే ఉంటుంది. ఈ 40 మినిట్స్లో మనం 40 దగ్గర పెట్టినప్పుడు ఏంటంటే మనకి వాటర్ ఎంతైతే కావాలో అంత పట్టుకున్న తర్వాత మనం ఏంటంటే డిటర్జెంట్ అనేది వేస్తాము. 40లో పెట్టినప్పుడు ఆ డిటర్జెంట్ అనేది మిక్స్ అవుతుందండి. మిక్స్ అయిన తర్వాత జస్ట్ ఒక 2 మినిట్స్ మిక్స్ చేసి ఇది ఆగిపోతుంది. ఆగిపోయిన తర్వాత ఏం చేస్తుందంటే, మళ్ళీ చూసారు కదా మనకి ఇక్కడ డార్క్ లైన్స్ ఉన్నాయి కదండి, ఆ డార్క్ లైన్స్ దగ్గర వచ్చేసి మనకి అటు ఇటు కదుపుతుందండి. అంటే పైన ఉన్న బట్టలు కిందకు వస్తాయి, కింద ఉన్న బట్టలు పైకి వస్తాయి అనమాట. ఇది వచ్చి మనకి 15 మినిట్స్ ఉంది కదా డార్క్గా, ఆ 15 మినిట్స్ ఏంటంటే ఫుల్ వాష్ చేస్తుంది అనమాట. సోక్ అన్న ఉన్నదంతా మనకి ఏంటంటే బట్టలు అనేది నానబెడుతుంది అనమాట. డార్క్ లైన్స్ దగ్గర అయితే మనకి అటు ఇటు రొటేట్ చేస్తుంది మళ్ళీ. ఇది వచ్చేసి మనకి వాష్ సెలెక్టర్ అండి. వాష్ సెలెక్టర్ దగ్గర ఏంటంటే మనకి ఇక్కడ 4 ఆప్షన్స్ అయితే ఉన్నాయి. అవి ఏంటంటే మనకి జెంటిల్, నార్మల్, స్ట్రాంగెస్ట్. ఇవేంటంటే మనం బట్టలు దాన్ని బట్టి ఏదైతే అది సెలెక్ట్ చేసుకోవచ్చు. జనరల్గా నేనైతే డైలీ నార్మల్లీ యూస్ చేస్తానండి. డైలీ వేర్ బట్టలకి మనం ఏమైనా బెడ్షీట్లు అలాంటి వాటికైతే స్ట్రాంగ్ వేసుకుంటే బెటర్ ఉంటుంది. ఈ డ్రైన్ సెలెక్టర్ వచ్చేసి మనకి ఇది డ్రైన్లో ఉంటే వాటర్ అనేది అవుట్లెట్ వెళ్ళిపోతుందండి. మనం బట్టలు ఉతికేటప్పుడు వాష్ అండ్ రిన్స్లోనే ఉండాలి. మనం బట్టలు వాష్ చేసిన తర్వాత డ్రైన్ అనేది చేస్తామన్నమాట. డ్రైన్లో అనేది పెడతాము. ఇది వచ్చేసి స్పిన్. మనకి ఇదైతే స్పిన్ 10 మినిట్స్ ఉంటుందండి. 10 మినిట్స్ అంటే మనం మ్యాక్సిమం 5 మినిట్స్ వింటర్ సీజన్ యూస్ చేస్తే బాగుంటుంది. మామూలు ఈ సీజన్ వచ్చేసరికి, అంటే సమ్మర్ సీజన్ వచ్చేసరికి మనకు ఒక 3 మినిట్స్ అక్కడ అడ్జస్ట్ చేసుకుంటే సరిపోతుందండి. షిఫ్ట్ డ్రైన్ అన్నా కూడా సేమ్ అలాగే ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇది 7.5 kgs అండి. ఇది లాయిడ్ కంపెనీ అండ్ హెవెల్స్ బ్రాండ్ అండి. మనకి ఇవి ఏసీలు ఫేమస్. అలాగే వాషింగ్ మిషన్ కూడా అయితే చాలా బాగుంది. మేము తీసుకుని అయితే 6 మంత్స్ అయితే అవుతుంది. ఇది బెటర్ రిన్సింగ్ విత్ 360 వాటర్ షవర్ అండి. నేను అది మీకు తర్వాత ఎక్స్ప్లెయిన్ చేస్తాను. ఇది వచ్చి మనకి నేను వాష్ టబ్ అయితే చూపిస్తున్నాను. ఇదేంటంటే మనకి ఒక 2 మినిట్స్ క్లాక్ వైజ్ డైరెక్షన్లో అయితే రొటేట్ అవుతుందండి. నెక్స్ట్ వచ్చేసి ఒక 2 మినిట్స్ యాంటీ క్లాక్ వైజ్ డైరెక్షన్లో అయితే తిరుగుతుందండి. మీకు అర్థమవుతుందో లేదో, అంటే గడియారం చూసారా ఇలాగా 1 2 3 అలా తిరుగుతుంది కదా. నెక్స్ట్ బ్యాక్ సైడ్కి కూడా అలా తిరుగుతుంది అనమాట. బ్యాక్ రొటేషన్ ఉంటుందని చెప్తున్నాను నేను. ఇది వచ్చి మనకి 360 డిగ్రీస్ తిరగడానికి మెయిన్ రీజన్ ఇదేనండి, రిన్సింగ్. ఇది మనకి బాగా యూజ్ అవుతుంది. మీరు ఏంటంటే మేమేమి ఇందులో చెయ్యము, జస్ట్ టబ్లోనే మేము యూజ్ చేస్తామండి. ఇదైతే తీసేసుకోవచ్చు. ఇదేంటే మనకి సేఫ్టీ పర్పస్ అండి. ఈ ప్లేట్ అనేది పెట్టే మనం బట్టలు వేసిన తర్వాత ఈ ప్లేట్ పెట్టాలి. ఈ ప్లేట్ పెడితే అదే అంటే బట్టలు ఎక్కడి వరకు ఉంటే అక్కడి వరకు ఈ ప్లేట్ పెడితే సరిపోతుంది. ప్లేట్ పెట్టి ఇది క్లోజ్ చేసిన తర్వాత మనం అయితే స్పిన్ చేయడానికి అయితే మనం బటన్ అనేది రెగ్యులేటర్ అనేది యూస్ చేస్తాము. నేనైతే ఫస్ట్ మీకు వాషింగ్ ఎలా చేయాలో చెప్తాను. నేనైతే వాటర్ అనేది ఇస్తున్నానండి. ఇది డ్రైన్లో ఉండకూడదు. చూడండి, వాష్ అండ్ రిన్స్లో ఉండాలి. డ్రైన్లో ఉంటే వాటర్ వెళ్ళిపోతుందని చెప్తున్నాను నేను.
చూసారు కదా, వాటర్ అనేది మనకి ఇన్లెట్ అవుతుంది. ఇది మనకి ఎంత కావాలనుకుంటా అంటే బట్టలను పెట్టి, తక్కువ బట్టలు ఉంటే తక్కువ వాటర్ పట్టుకుంటామండి, ఎక్కువ బట్టలు ఉంటే ఎక్కువ వాటర్ అంటే బట్టలు మునిగేంత వరకు పెట్టుకుంటే సరిపోతుంది. అలాగని ఫుల్గా పెట్టేసుకోకూడదు. ఫుల్గా పెట్టేసుకుంటే దీనికి ఎక్కడి వరకు అయితే తీసుకోగలదో అక్కడ వరకు తీసుకుని వాటర్ అనేది వెంటనే వెళ్ళిపోద్దండి. నేను డిటర్జెంట్ మిక్స్ అయితే చేస్తున్నాను. డిటర్జెంట్ వేసిన తర్వాత నేనేం చేస్తున్నానంటే దీన్ని డిటర్జెంట్ 40 మినిట్స్ వరకు పెడుతున్నాను మీకు చూపించాలని. రెగ్యులర్గా అయితే నేను 15 మినిట్స్లో పెట్టి వేసేస్తానండి, ఎందుకంటే నేను ఏ రోజు బట్టలు ఆ రోజే ఉతికేస్తాను. చూసారు కదా, డిటర్జెంట్ మిక్స్ అవుతుంది. డిటర్జెంట్ మిక్స్ అయిన తర్వాత ఏం చేస్తానంటే వాటర్ అనేది ఎక్కడి వరకు తీసుకోవాలనుకుంటే అక్కడ వరకు తీసుకుని నేను దీని ఏంటంటే బట్టలు మనం ఒక్కొక్కటిగా వెయ్యాలండి. ఆ ఒక్కొక్కటి కూడా నేనేంటంటే మా వారి బట్టలు డ్యూటీ బట్టలు ఉంటాయండి, అంటే యూనిఫామ్ ఉంటుంది అనమాట ఆయనకి. రోజు అవే బట్టలు వేసుకోవడం వల్ల ఏంటంటే ఎంత తెల్లగా ఉతుకుదామని కాయదేరిపోయినట్టు అయిపోతాయి. ఇందులో అయితే నేనేం చేస్తానంటే కాలర్కి, చూసారు కదా కాలర్ ఎంత దట్టిగా ఉందో, కాలర్కి కొంచెం సబ్బు పెట్టి బ్రష్ చేస్తాను. అలాగే మా చిన్నోడు బట్టలు అంటే మా బాబు అండి, వాడికి 18 నెలలు అనమాట. వాడు కూడా అంటే పిల్లవాడు కదండి, అటు ఇటు దొల్లేస్తూ ఉంటాడు. వాడి బట్టలు కూడా మిషన్లో వేసేస్తే ఏమీ వాష్ అయితే అయిపోదండి. నేను వాడి బట్టలు కూడా కొంచెం బ్రష్ కొట్టేస్తాను. బ్రష్ కొట్టి సబ్బు అది పెడతాను అనమాట. సబ్బు అది పెట్టి మళ్ళీ ఆ బట్టలను అయితే ఇందులో వేసేస్తే మనకేంటంటే చాలా నీట్గా వచ్చేస్తుందండి. మనం చేత్తో ఉతుక్కున్న బట్టలలాగే తెల్లగా అయితే వచ్చేస్తాయి అనమాట. నేనైతే ఏం చేస్తానంటే కాటన్ బట్టలు కూడా ఫ్రంట్ ఒక్కొక్కసారి చూడండి మనకి పార్టీ వేర్ బట్టలు అవి ఉంటాయి కదా, జస్ట్ అలాంటివి ఏం చేస్తానంటే ఇందులో జస్ట్ ఫస్ట్ టైం వేసేసి తీసేసి పక్కన పెట్టేసి నేను మళ్ళీ వాటిని నేల తీసుకుంటానండి. ఇందులో అయితే వెయ్యను. కాటన్ బట్టలు ఏం చేస్తానంటే ఇంకొని చూడండి మీకు చూపిస్తాను. మా అత్తయ్య గారి చీర ఉంది కదా పక్కన, అదైతే వేసి నేల తీసేటప్పుడు నేల తీసేస్తానండి. నేల తీసి పక్కన పెట్టేస్తాను. పక్కన పెట్టేసి వాటికి నేను సపరేట్గా మళ్ళీ ఇంకొకసారి నేల తీసుకొని మనం గెంజి పెడతాం కదండి కాటన్ వాటికి, గెంజి అలాగే కంఫర్ట్ వేసి పెడతాను అనమాట. కాటన్కి గెంజి లేకపోతే ఒంటికి అంటుకున్నట్టు అయిపోతాయి కదా. మా డ్యూటీ బట్టలు అయితే మాత్రమే నేను ఇలాగ బ్రష్ అయితే చేస్తాను. చూసారు కదా ఎంత బ్రష్ కొడుతున్నాను, లేదంటే మళ్ళీ చాలా చిరాగ్గా ఉంటుంది. బయటికి వెళ్ళే మగవాళ్ళు కదండి, వాషింగ్ మిషన్లో వేసి ఇచ్చేస్తే వేసేసుకుంటారు, ఏమీ అనరు. కానీ నాకైతే ఫస్ట్ టైం ఒకసారి వేసినప్పుడు అనిపించింది అనమాట, వాషింగ్ మిషన్లో వేసిన కొంచెం కాలర్ దగ్గర చేతుల దగ్గర బ్రష్ కొట్టాలి, అప్పుడైతే తెల్లగా వస్తాయి. ఇలాగ ఇచ్చేస్తే పాపం మా వారైతే ఏమీ అనరు, బట్టలు బాగాలేదు అని కటనే. నాకే అనిపించింది అనమాట, బాగాలేదు ఏంటి చిరాగ్గా అనిపిస్తుంది అని చెప్పి నేనే మళ్ళీ బ్రష్ కొట్టి బ్రష్ చేసి అందులో అయితే వేస్తానండి. ఇన్ కేస్ ఎవరైనా తెలియని వాళ్ళు ఉంటే తెలుస్తుంది కదా అని చెప్పేసి అయితే నేను ఇలా చేస్తున్నానండి. ఇంకోండి హ్యాండ్స్ కూడా సబ్బు అనేది పెడుతున్నాను. సబ్బు పెట్టి కొంచెం మనం అటు ఇటు జాడేస్తే సరిపోతుంది. అందులో ఏంటంటే ఓన్లీ క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ రొటేట్ అవుతుంది. చూడండి నేను ఇప్పుడైతే ఒక్కొక్కటిగా వేస్తున్నాను బట్టలు. ఇందులో ఏంటంటే మనకి పిన్స్ అలాంటివి ఏమైనా ఉంటే తీసేయాలండి, లేదంటే మనకి ఆ రొటేషన్ ఉంది కదండి క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ రొటేషన్, అందులో ఇరుక్కుపోయిందంటే మనకి అప్పుడే ఈ మిషన్స్కి అయితే ప్రాబ్లం వస్తుందండి. లేదంటే సెమీ ఆటోమేటిక్ మిషన్స్కి అంత త్వరగా ప్రాబ్లం అయితే రాదు. నేనైతే బట్టలు వాష్ చేసేసాను, చూసారు కదా వాటర్ అనేది దట్టిగా ఉంది. ఇప్పుడు వాటిని నేను డ్రై చేసాను. డ్రై చేసిన తర్వాత మళ్ళీ రిన్స్లో పెట్టి మళ్ళీ వాటర్ అనేది అయితే ఇస్తున్నానండి. వాటర్ అనేది తీసుకుంటున్నాను, చూసారు కదా. వాటర్ తీసుకుని మళ్ళీ ఒక 5 మినిట్స్ పెడతానండి. 5 మినిట్స్ అవి ఏంటంటే జాడించేస్తుంది. జాడించిన తర్వాత నేనైతే 2 టైమ్స్ అనేది జాడిస్తాను. మనందరికీ తెలిసిందే కదా, నిర్మా పౌడర్ ఉండిపోయినా మళ్ళీ మనకి దురద అలా వస్తుందండి. అందుకే నేను ఏం చేస్తానంటే చూసారు కదా వాటర్ ఎంత ప్యూర్ ఉంటాయండి. నేను సెకండ్ టైం డ్రైన్ చేసేసరికి వాటర్ ఎంత ప్యూర్ ఉన్నప్పుడే నేనైతే తీసుకుంటాను. ఇప్పుడు నేను సెకండ్ టైం తీసుకుంటున్నాను అనమాట. మీకు మళ్ళీ మొత్తం అంతా చూపిస్తే టైం వేస్ట్ కదా అనేసి. చూసారు కదా ఇప్పుడు నేను ఒక్కొక్కటిగా తీసుకుని డ్రైన్లో అయితే వేస్తాను. ఇవైతే చిక్కులు పడిపోతాయండి, కొంచెం శ్రమే ఇది. కానీ ఇది ఏంటంటేనండి సెమీ ఆటోమేటిక్ మిషన్కి తొందరగా ప్రాబ్లమ్స్ రావు. మా మదర్ వాడారు, ఏంటంటే 10 ఇయర్స్ వచ్చేసింది, ఎటువంటి రిపేరు లేదు. మళ్ళీ మనకి ఫుల్లీ ఆటోమేటిక్ మిషన్స్ అయితే తొందరగా ప్రాబ్లమ్స్ వచ్చే ఛాన్సెస్ కూడా ఉంటాయి. చూసారు కదా ఇది నా కాటన్ టాప్. చూడండి నేను ఏం చేస్తాను, నా కాటన్ టాప్ ఏంటంటే జస్ట్ అక్కడే పిండేసి పక్కనైతే పెట్టేస్తాను, ఎందుకంటే దీనికి నేను గెంజి కంఫర్ట్ అనేది పెడతానండి. ఇన్ కేస్ మనం ఈ బట్టలన్నిటికీ కూడా కంఫర్ట్ వేద్దాం అనుకుంటే అంటే ఇవి ఇన్ కేస్ మీరు బెడ్షీట్లు అవన్నీ సపరేట్గా ఉతికితే ఇందులో పెట్టేసుకోవచ్చండి. కొంచెం గెంజి వేసి, అంటే చల్లారిపోయిన గెంజి అండి, చల్లారిపోయింది కంఫర్ట్ వేసుకుంటే సరిపోద్ది. అంటే నాకు 2 ఉన్నాయి, మా అత్తమ్మ చీర నా టాపే ఉందని చెప్పేసి నేను వేసాను. చూసారు కదా రిన్స్కి నేను ఏం చేస్తున్నానంటే స్పిన్ చేయడానికి ఫస్ట్ సేఫ్టీ పెట్టి స్పిన్ టబ్లో నెక్స్ట్ అది పెట్టి ఇప్పుడు తీస్తున్నాను. చూడండి డ్రై అయిపోతుంది శుభ్రంగానే. నేనేంటంటే 3 మినిట్సే ఇచ్చానండి, ఎందుకంటే సమ్మర్ సీజన్ కదా మనకి ఎలాగో ఎండలు కాస్తున్నాయి. అంగండి ఒక్కొక్కటిగా తీసి వేస్తున్నాను.
ఒక్కొక్కటిగా తీసివేసి వీటిని అయితే మామూలుగా కొంచెం గట్టిగా దులిపి ఆరేస్తే మనకి సాఫ్ట్గా వచ్చేస్తాయి. ఈ సేఫ్టీ రింగ్ ఉంది కదండి, ఇది మనం కింద పెట్టకూడదు ఎప్పుడునే. గబుక్కుని మర్చిపోయి బట్టలన్నీ వేసి పెట్టేసామనుకోండి పగిలిపోద్ది. నేను అందుకే పైనే పెడతాను, మీకు అది చెప్తున్నాను. స్పిన్ అనేది వీటికైతే నేను వాషింగ్ మిషన్కి అయితే మా వారు అమెజాన్లో తీసుకున్నారండి. ఇది 500 పడింది కవరు. ఇన్ కేస్ మీకు ఎవరికైనా కావాలంటే నేను డిస్క్రిప్షన్లో ఇస్తాను. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.